레알 백골맛 족골맛 서이시 밥도둑 명란 양념장 렛츠겟 들어가자. 명란 싹 이너마를 꺼내주고 바로 갈라주고 끄뜨기 싹 서이시 싹컷싹싹싹싹싹싹싹 다음 싹싹싹 요렇게 파싹 싹 하고 여기다가 싹 넣고 마늘 렛츠겟 싹싹싹 짜스 렛츠겟 이거 그대로 있어. 후추 싹, 적당히 싹 뿌리고 참기름 싹, 짜인 싹 바로 찌찌개 싹싹싹 왼쪽은 비비고 오른쪽은 비비고 하는 게 맛있죠. 레알 개꿀맛 좋꿀맛 밥도둑 끝.